กองก่อยก๊อก เรื่องเล่าขนหัวลุก เรื่องมันก็มีอยู่ว่า การเอิ้นชื่อกลางค่ำกลางคืน ก็ต้องเอิ้นเป็นชื่อ ห้ามเอิ้นแบบสุ่มสี่สุ่มห้า มันอาจมีหยังบ่ดีตามมา มาฟังเรื่องหลอนๆ จากเว็บพันทิปคือเก่าครับ กับชื่อเรื่องว่า เวลาเอิ้นต้องเอิ้นชื่อ เรื่องนี้ผมก็สิขอสมมุติชื่อตัวละครว่าชื่อปู เรื่องนี้เกิดขึ้นประมาณเดือนมกรา มื้อนั้นปูกับครอบครัวก็ได้ไปเที่ยวเฮือนลุงอยู่ต่างจังหวัด ซึ่งปกติแล้วมันก็สิมีคนมาหลาย เพราะว่าลุงก็สิเป็นคนเข้ากับคนง่าย คนแถวนั้นก็เลยมัก ก็สิเข้ามาคุยกัน มาเล่นนำกันตลอด คือแบบว่าไปเฮือนลุงแต่ละเทื่อ ในเฮือนบ่เคยเงียบจักเทื่อ มันก็สิมีเสียงเจี๊ยวจ๊าวตลอด ตอนที่ไปเฮือนลุง มันก็สิเป็นเวลาประมาณเที่ยง แต่อากาศมันก็ดี เพราะว่าอยู่เขตต่างจังหวัด มันก็สิมีต้นไม้รอบๆ เฮือน แต่มื้อนั้นบ่มีคนอยู่เลย ก็สิมีลุงนั่งอยู่ในเฮือนคนเดียว ก็สิเปิดโทรทัศน์เบิ่งตามประสาแกไปเรื่อยๆ พอไปฮอดลุงก็ดีใจ เพราะว่าน้องสาวมาเยี่ยม ก็ได้หาน้ำหาท่ามาให้กิน แล้วนั่งปูสาดคุยกันอยู่นอกเฮือน แต่บรรยากาศมันก็สิเงียบๆ เกินไป มันก็สิเบิ่งเป็นตาย้านแหน่ เวลานั้นก็บอกบ่ค่อยถูก แต่ก็รู้สึกบ่ค่อยดี บ่คึกคักคือแต่ก่อนที่มา มันอาจเป็นเพราะว่า ในมื้อนั้นบ่มีคนมาเล่นอยู่เฮือนเลย บรรยากาศมันก็สิวังเวงแหน่จักหน่อย แล้วทีนี้ก็ได้พากันนั่งคุยเล่นกัน ไปๆ มาๆ ลุงก็ได้เล่าเรื่องผีเสย ลุงก็ได้บอกว่าเฮือนหลังนี้เจอผีดุคัก เพราะว่าสร้างมาเป็น 20-30 ปีแล้ว ก็ได้ทุบเฮือนหลังเก่าถิ่ม แล้วก็ได้สร้างเฮือนใหม่ หว่างนี้มันก็สิมีคนตายนำ ก็คือเมียของลุงเขา ก็ตายไปประมาณ 10 ปีแล้ว ก่อนที่สิสร้างเฮือนหลังนี้อีก เวลานั้นลูกสาวของลุงก็ได้มาเที่ยวเฮือน ก็สิเจอแต่เรื่องแปลกๆ หรือว่าตอนมานอนค้างคืน ตกดึกๆ ก็สิมักมีผู้หญิงมาย่างเปิดประตูหลังเฮือน ให้ได้ยินเสียงน้ำอยู่ในคลอง คือกันกับตักน้ำขึ้นมาจากบ่อ แต่พี่สาวก็คิดว่าก็สิเป็นแม่เขานั่นแหละ คงกลับมาเยี่ยมเฮือน ก็เลยบ่ได้คิดหยัง ลุงก็ได้เล่าให้ฟังเรื่อยๆ แล้วบอกว่า มื้อวานก่อน ก่อนที่สิมา ก็มีคนตายที่บ้านของลุงนี่ล่ะ สงสัยกินเหล้าหลาย แล้วก็ช็อก หรือว่าเป็นหยังสักอย่าง นอนตายอยู่กลางเฮือนเลย ตอนนั้นก็ได้พากันพาไปส่งโรงพยาบาลกันแทบบ่ทัน แต่บ่รอด เพราะว่าตายคาที่ แล้วก็เพิ่งจัดงานศพไป แม่ก็เลยบอกว่า โห เฮือนอ้ายนี่คนตายหลายเนาะ แล้วมาอยู่คนเดียว ลูกเต้าก็บ่มี บ่ย้านบ่ แม่ก็ได้เว้าแล้วก็พากันหัวแบบติดตลก ลุงก็บอกว่า โอ้ย สิไปย้านหยัง ผีมากูก็ถีบเอา ถ้าเป็นเมียมานี่ก็บ่ย้านดอก ก็สิสวดไล่โลด ตอนนั้นก็พากันคุยกันแล้วก็หัวกันไปนำ แต่น้องชายนี่ก็ย้าน โตก็สั่นเลย ก็เลยบอกว่า ให้ฟ้าวกลับเมือเฮือน บ่อยากอยู่ต่อแล้ว ลืมบอกไปว่า ตอนไปก็สิมีแม่ พ่อ แล้วก็ปู แล้วก็น้องชายอีกสองคน ก็สิอยู่ประถม กับอีก 2 ขวบ แต่น้องคนน้อยก็เว้าหยังบ่ได้หลาย ถามได้ตอบได้ แล้วก็ยายอีกคนหนึ่ง ตอนนั้นลุงก็คุยหยอกหลาน คืนนี้มานอนกับลุงเด้อ เพราะว่าบ่มีคนอยู่นำ นอนค้างคืนกันสักคืน แล้วมื้ออื่นค่อยเมือก็ได้ พอเว้าแล้วก็พากันหัว น้องนี่นั่งย้าน แทบสิไห้ เพราะว่าย้านผีหลอก ก็สิขอบอกลักษณะของเฮือนก่อน เฮือนก็สิเป็นเฮือนเดี่ยวหลังใหญ่ มีชั้นเดียว ลูกสาวของลุงเขาก็กลับมาจากต่างประเทศ ก็เลยสร้างเฮือนให้พ่ออยู่ อารมณ์แบบว่าผู้เฒ่าอยู่คนเดียว ก็สิบ่ได้ใหญ่หยัง แต่เฮือนก็งาม หลังเฮือนก็สิเป็นคลองน้อยๆ ถ้าไปเที่ยวเล่นคืออากาศดีเลย แทบบ่ฮ้อน แต่ของตกแต่งในเฮือนมันก็สิเป็นตาย้านแหน่ เพราะว่าลุงก็สิเชื่อเรื่องพวกนี้อยู่ ตอนไปเที่ยวกันหลายๆ คน มันก็บ่เป็นตาย้านดอก แต่ถ้าอยู่คนเดียว มันก็สิหลอนๆ แหน่จักหน่อย ฝาผนังของเฮือนก็สิมีพวกเขาควายหนังสัตว์ แต่อันนี้ก็บ่ฮู้ว่ามันเป็นของจริงหรือของปลอม แล้วก็สิมีปืนกระบอกหนึ่ง ไปเทื่อใดก็คือย่านตลอด แถมทั้งตู้เสื้อผ้าก็สิมีกุมารทองสองโตวางไว้อยู่ ก็เข้าเรื่องกันเลยเนาะ เวลาตกแลงมา ตอนนั้นมันก็สิประมาณ 4 โมงแลง ก็พากันลาลุงไป แล้วบอกว่าสิเมือเฮือนก่อน พอเว้าหยังกันเสร็จสรรพแล้ว ก็ได้พากันย่างขึ้นรถ แม่ก็ได้เว้าว่า อ้าว มาขึ้นรถกัน สิยืนถ่าหยังกันอยู่ ตอนนั้นแม่ก็บ่ได้เอิ้นชื่อแบบเจาะจง ว่าให้ไผขึ้นมา ก็คือกับว่าเป็นการเชิญแบบว่าคู่คนมาขึ้นรถเลย ตอนนั้นก็บ่ได้มีไผคิดหยัง คู่คนก็เบิ่งปกติดี เรื่องผีๆ สางๆ ที่ลุงเว้าไว้ก็ลืมๆ กันไป ก็บ่มีไผคิดหยังกันแล้ว ก็คือแบบว่าทางเฮือนสอนมาแบบว่าบ่ให้ย้านผี แต่ละคนก็บ่ได้สนใจเรื่องนี้ ทีนี้ก็สิเป็นปูเองนี่แหละ ที่อยากฮู้ขึ้นมา ก็เลยถามแม่ แม่ อยู่เฮือนลุงมีอีหลีบ่ ป้าเขาตายไปแล้ว สิกลับมาได้จั่งใด ปูก็ถามแบบว่าสงสัยนำแหละ ยายก็ได้เว้าขึ้นแทรกมาว่า อ้าว ถ้ามันบ่มีแล้ว ลุงเองกับลูกสาว เขาสิเห็นได้จั่งใด เรื่องพวกนี้มันเชื่อยาก อยู่เฮือนเฮาสมัยก่อน ยายก็ยังเจอดุอยู่ นี่ฟังยายเว้าแล้วก็พยักหน้าไปนำ แต่พ่อเป็นคนบ่เชื่อ พ่อเลยบอกว่า คิดไปเองกันทั้งนั้นแหละ มันบ่มีหยังดอก มันอยู่ที่ความคิดของเฮาแต่ละคน ปูก็เลยได้เงียบไป บ่ได้ถามหยังต่อ ส่วนระหว่างทางก็ได้พากันคุยเรื่องนี้กันไปเรื่อยๆ ก็บ่น่าพากันจุดประเด็น พอขับมาได้สักระยะหนึ่ง ออกจากซอยของเฮือนลุงมาแค่นิดเดียวเท่านั้นแหละ รถดันมีปัญหา ติดๆ ดับๆ พ่อก็ได้ขับไปจอดข้างทาง แล้วสตาร์ทรถใหม่หลายรอบ ก็ได้ขับต่อไปอีกจักหน่อย แล้วรถก็ดับอีก มันก็สิเป็นแบบนี้หลายรอบ จนออกมาฮอดหนทางใหญ่ ตอนนั้นมันก็สิเป็นเวลาประมาณ 5 โมงเกือบ 6 โมงแล้ว ท้องฟ้ามันก็เริ่มมืดแล้ว อีกอย่างแถวนี้มันก็สิบ่ค่อยมีรถขับผ่านมาปานใด ข้างทางก็สิเป็นป่าทึบๆ มันก็สิเบิ่งมืดกว่าปกติแหน่ ตอนนั้นพ่อก็ได้ลองสตาร์ทรถหลายรอบแล้ว คราวนี้มันบ่ติด ก็เลยพากันยืนถ่ากัน อากาศมันก็สิฮ้อนแหน่ พอดีมีรถกระบะคันหนึ่งขับผ่านมาพอดี พ่อก็เลยเอิ้นให้มาซอย ตอนนั้นก็บ่ฮู้ดอกว่าเขาเฮ็ดหยังกัน เห็นเปิดฝากระโปรงแล้วเอาสายเสียบๆ คนขับกระบะก็ถามว่า อีกคนที่นั่งอยู่ทางในบ่ออกมานำบ่ อากาศมันก็ฮ้อน เดี๋ยวก็ซัก ปูก็ได้เงียบ บ่ได้ตอบ ก็ยิ้มๆ ไป ตอนนั้นก็คิดว่าเขาตาบ่ค่อยดี จากนั้นรถก็ติด นึกว่าสิบ่ได้เมือเฮือนแล้ว กระบะคันนั้นก็ได้ขับรถออกไป ยังบ่ได้ขับไปไสเลย ตอนนี้รถก็ดับอีก ก็ ก็ได้ยืนท่า นั่งจ่มกันอยู่ ว่ามันสิบ่มีไผมาซ่อยอีกเลยบ่ หรือว่าเขาเบิ่งบ่เห็น เวลาก็จาก 6 โมง ตอนนี้ก็ท่าฮอด 2 ทุ่ม แม่ก็ได้จ่มใหญ่เลย ขึ้นแท็กซี่กลับเมือเฮือนซะบ่ มันจั่งได้จบๆ ไป แต่พ่อก็บ่อยากถิ่มรถไว้ข้างทาง พอแม่จ่มหนักๆ เข้า พ่อก็แบบว่าสงสารลูก เพราะว่ามีน้องน้อยนำ 2 ขวบ แล้วก็หิวนมแม่นำ ตอนนั้นก็ได้โบกแท็กซี่ไปเซเว่น ซึ่งอยู่ห่างจากวังนี่ก็บ่ไกล ก็ได้ยู้รถไปจอดนำ ตอนนั้นก็ใช้เวลาเหิงคือกัน ตอนนั้นก็ได้ยู้มาจอดหว่างมีแสงสว่างแหน่ ปู่ก็ได้อุ้มน้องคนน้อยเข้าเซเว่นเลย ก็ได้ไปหาน้ำแล้วก็ซื้อขนมให้น้องนำ ตอนนั้นได้ยืนท่ากันกับแม่ แม่ก็บอกว่า คู่คนย่างไปซื้อของซื้อน้ำในเซเว่นมากินกันก่อน เดี๋ยวสินั่งท่ากันกับยายหว่างนี่ แล้วในเซเว่นนี่ก็มีที่นั่ง เพราะว่าเป็นเซเว่นใหญ่เลยมีโต๊ะนั่งนำ ปู่ก็ได้อุ้มน้องมานั่งตากแอร์ทางใน พ่อกับน้องอีกคนก็ได้ย่างไปซื้อของอยู่สักพักหนึ่ง แล้วน้องก็ได้เว้าว่า ออกไป ออกไป อย่ามายุ่ง ตอนนั้นก็ได้ฮ้องไล่ไผก็บ่ฮู้ ปู่ก็เข้าใจว่า เออ สงสัยคงเล่นกับเด็กน้อยในภาพ เพราะว่ามันมีถุงแพมเพิร์สหน้าเด็กน้อยอยู่ใกล้ๆ แต่ปรากฏว่าน้องบ่ได้เบิ่งหว่างนั้น น้องได้หันหน้าไปที่มันว่างๆ หว่างนั้นมันก็สิบ่มีคนยืนเลย ก็สิเป็นที่โล่งๆ ก็ได้ฮ้องไล่วนไปวนมาอยู่คำเก่า อย่ามายุ่ง อย่ามายุ่ง ออกไป แบบนี้ตลอด ตอนนั้นปู่ก็อุ้มอยู่ แล้วก็ตกใจนำ คิดว่าน้องคงเห็นแน่ๆ เห็นไผสักคนที่ปู่บ่สามารถเห็นได้แน่ๆ ก็เลยถามไปว่า น้อง น้องเว้ากับไผ ตอนนั้นแบบใจมันตุบๆ เลย ถามน้องก็บ่ฮู้ว่าสิได้คำตอบแบบใด เพราะว่าน้องยังเด็กน้อยอยู่ แต่น้องก็บ่ตอบ ก็ได้เว้าประโยคเก่าซ้ำๆ เลยหันไปเบิ่งตามที่น้องเบิ่งอยู่ หางตาเห็นคนแวบๆ เงาดำผ่านไป ตอนนั้นก็คิดว่าตาฝาด เพราะว่าในหัวอาจสิเป็นคนในเซเว่นก็ได้ ตอนนั้นก็เบิ่งบ่ทันนำแหละ เพราะว่าสายตาสั้น บ่ได้ใส่แว่นนำ พอพ่อซื้อของแล้ว ก็ได้ย่างมาเอิ้น แล้วก็พากันออกจากหว่างนั้นเลย ปู่ก็ได้ฟ้าวย่าง กึ่งๆ แล่นไปหาแม่เลย แล้วก็อุ้มน้อง แล้วก็กอดไว้ แล้วก็ได้เว้ากระซิบกันสองคน แม่ ตอนนั้นได้ยินน้องไล่ไผก็บ่ฮู้ แม่ก็ได้ย่างมาลูบๆ หัวน้องเลย แล้วก็เว้าว่า หนู หนูเห็นไผ ซ่อยบอกเขาว่า ให้เลิกตามมาได้แล้ว ส่ำนี้พวกเฮาก็พากันลำบากกันแล้ว ตอนนั้นแม่เว้าจบ เห็นน้องโบกมือให้คนทางหลัง ที่น่าสิบ่แม่นคนนั่นแหละ ตอนนั้นปู่กับแม่ก็ได้ยืนเบิ่งหน้ากัน ต่างคนต่างเงียบ น้องก็ได้เว้าว่า ไปแล้ว ไปแล้ว เมือแล้ว ตอนนั้นก็เซิงว่าบ่ย้าน แต่ในหัวมันบ่ฮู้ว่าสิอธิบายแนวใดกับเรื่องที่เกิดขึ้นดี เพราะว่าปู่ก็บ่ได้เชื่อ คนในเฮือนก็บ่ได้เชื่อ แม่ก็ได้ย่างไปบอกพ่อเลยว่า อ้อ ลูกคนน้อยเว้าแบบนี้ บอกแบบนี้ อีกอย่างรถเสียอีกต่างหาก มันก็สิแปลกเกินไป บ่เคยเสียขนาดนี้มาก่อน พ่อเลยบอกกับแม่ว่า แม่นหยังมันสิเกิดก็เกิดขึ้นได้ เครื่องรถมันฮ้อนก็เลยดับ อีกอย่างซื้อมาหลายปีแล้ว มันก็สิมีปัญหาแหน่ ก็บ่แปลก มันบังเอิญมาตรงกับมื้อนี้พอดี บ่ต้องคิดหยังหลาย ถ้าแม่บ่สบายใจ พอเมือบ้านก็พากันไปเฮ็ดบุญให้เขาจักหน่อยแหน่ พอจบหว่างนี้แล้ว คู่ย่างมันก็เป็นใจเลย จากที่หาแท็กซี่สักคันแทบสิบ่มี ก็มีแท็กซี่โผล่มาคันหนึ่ง คนขับก็ได้คุย ที่จริงผมสิเมือบ้านแล้วแหละ บ้านผมอยู่แถวนี้ เห็นมีผู้หญิงคนหนึ่งโบกรถให้มารับหว่างนี้แหน่ ผมเลยแวะมารับ ยิ่งมีเด็กน้อยอยู่ แล้วผมก็เลยสงสาร เห็นเด็กน้อยยืนกันเมื่อยๆ ตอนนั้นคู่คนก็ได้นั่งเงียบ บ่มีไผคุยหยังกันเลย แต่ส่วนโตโปคิดว่า ที่น้องเห็นบ่แม่นป้าดอก จากมื้อนั้นยายสอนว่า เวลาสิเอิ้นไผให้เอิ้นชื่อนำ บ่งั้นก็สิมีคนตามมา ที่บ่แม่นคน คือกันกับตอนกินข้าว คู่คนมากินข้าว นั่นแหละ ระวัง มันสิมีแขกบ่ได้รับเชิญมาร่วมวงนำ ตอนนี้คือเวลาไปไสมาไส กินข้าวขึ้นรถ แม่ก็สิเอิ้นชื่อตลอด เรื่องมันก็สิมีประมาณนี้แหละ ถ้าไผมัก ฝากกดไลค์กดแชร์ให้นำเด้อ